ইখানোর ভিতরে আইয়া খালি দেখি আড়াউড়ি করে। হায় গো দাসী, বেলফই পাড়িয়া দে। হায় গো দাসী, হায় গো দাসী, ও মিজান পাশা বেলফই। আরে সড়ক বাজারের বার্মিস গুলা দাদা আমারে আইনা দে। ও সই গো। এই। আরে সড়ক বাজারের বার্মিস গুলা। আরে সড়ক বাজারের। পদ্মা দেবী গেছে তাইর বাপ চিনার লাগি। আরে বাগানোর ভিতরে কুনু বেলফই আছে না? সাথে নিছে তাইর বইনারে, এটার নাম অইলো, এই সখী, চল সখী, আমরা দুইজন আমার বাপ তল্লাশে যাই। আর বুড়া বেটা বইয়া খালি গাঞ্জা থামবান। আর টান যে দিল মশাই ভাই, ইতা লাখান। বাবা রে, নাকেদি জাজো লাখান কিতা করে? হাসি উঠেনি। লা, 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 লা। এ কিস্তিতা। হায়, হায় রে। বেটি খালি বাগানোর ভিতরে আটাউটি করের, বাপরে চিনার লাগি, আর বাপে বেলগাছর তলে বইয়া আর লাগাইছে তার হকটা। ঠিক আছে নি? আর তা কয়, "এই সুন্দরী!" বাগানোর ভিতরে খেড়ায় আড়ে দেখি বেটা। ওইলা লীলা, ওইলা গলিলা, বাগানোর ভিতরে রে, বাগানোর ভিতরে। আরে বাগানোর ভিতরে রে। ও হায় রে বাগানোর ভিতরে রে। আরে ওই লালিলা। বাগানোর ভিতরে। ওই লালিলা, ওই লালিলা বাগানোর ভিতরে। বাগানোর ভিতরে রে, আইরে বাগানোর ভিতরে রে। এই সুন্দরী, কই যাইতেছ সুন্দরী? আর বেটিয়ে কয়, বাবা, তুমি আমার আপন গো পিতা পদু সরল। ওরে তুমি আমার আপন পিতা গো, আরে ও আব্বা, বিয়া করবায় কেমনে গা? ওরে তুমি আমার আপন পিতা গো, মরি দে। ধন্যবাদ। ফুড়িয়ে কয়, "আব্বু।" আর বেটা কয়, "এই সুন্দরী, বহুত সুন্দরী এই বাগানোর ভিতরে আইয়া আকাম কুকাম করে, দরবার করে, ঝগড়া করে। আর হগরর দাদি খানো অফিসে আছো নি? মিয়াও। দেওরর বিষ জারি আর। তুমি দেখরায়, বুঝিয়া।" আরে ভাই, হায় রে মজার কথা আইছে। ফুড়িয়ে খালি বাপ চিনার লাগি গেছে, ফাতাল নগর তাইরে ফুঙ্গা গাইলাইন। আর বেটা কয়, "আচ্ছা, আচ্ছা, সুন্দরী, বহুত সুন্দরী এই বাগানোর ভিতরে আইয়া খালি আমারে বিপদো পড়িয়া কইন, আব্বু, আব্বা। আর তুই রইছত নি আইজ আব্বা ডাকতে? আইজ তোরে আমি ছাড়বো না সুন্দরী। এই সুন্দরী, শুন, শুন। বাগানোর ভিতরে রাখি আইজ তোরে আমি গোলাপ কইন লইয়া।" এমন সুন্দরী গো কইনা দেখছি না জীবনে গো, পাগল করলো আমারে। ওই লালীলা, ওই লাগলিলা বাগানর ভিতরে রে, পাগল করলো, আরে পাগল করলো। ওই লালীলা, ওই লাগলিলা বাগানর ভিতরে রে। ওই, আরে বাগানর ভিতরে। সুন্দরী, ও সুন্দরী, আইজ আমার লগে তোর বিয়া। বুলে, বাবা, তুমি আমার আপন পিতা, পদু সরল বনে, আর তুমি আমার আপন গো পিতা। বাপে কয়, শুনো শুনো সুন্দর কইনা গো, কইয়া বুঝাই। আর কত কইনায় আব্বা ডাকিয়া মরে। কত কইনায় আব্বা ডাকিয়া, ও আইরে, কত কইনায় আব্বা ডাকিয়া, ও চাচা, কত কইনায় আব্বা ডাকিয়া, আবার, ও হায়রে, কত কইনায় আব্বা ডাকিয়া, মিয়া। ফুড়ি এটা ভাবিল মনে মনে যে আমি কই আমার আপন পিতার বাপে কিতা কয় বেটা? বিয়া করতো। জীবনে নু চিনে না বেটা, যে কিতা করতো। বেটিয়ে কয় আমার আপন পিতা, আর বেটা কয়, "এই সুন্দরী, আমার কুনু ফুড়িন জীবনে নাই। আর তুই খান থাকি আরোগু বার অইছত। আইনো মেলা কইবু আইনাইয়া নাজিল অইয়া বিপদো পড়িয়া কিতা কইন? আর আমি ছাড় দেই, কই যাওগিরে মাই অকল। আইজ তোরে আমি বিয়া বইবে কি বইবে না আমারই লগে বিয়া। রাগ করিয়া চলিয়া গেলে খাইব তোরে বাঘে। লগে বিয়া বইবে আমারই লগে।"